ลองสังเกตคนตัวนี้เนาะทุกคนเนาะ เพิ่นก็จะซื้อแบบ อันนี้เพื่อเอาไปขายเนาะทุกคนเนาะ มีอิหยังต่างๆ ที่เพิ่นมาฮับเนาะ เดี๋ยวจะไปขายแบบตามเขาตามหยัง โอ้ หลายนี่ คนก็ไม่ยังโคมมาเลยบาดนี้ โอ้ ไก่ก็มี ผักอิหยังต่างๆ นี่ ส่วนหลายเพิ่นจะเฮ็ดเป็นรถแบบนี้เนาะ เฮ็ดเป็นรถแบบนี้เลย แล้วก็ห้อยแบบนี้เนาะ เพิ่นจะเอาไปขายตามเขาตามดอยตามหยังต่างๆ เลยคนละ มีครบหมดนะอยู่นี่เนาะทุกคนเนาะ คือแบบว่าของอยู่ของกินอิหยังก็มีครบหมดเลยนะ ต่างคนก็ต่างมาซื้อ ของกินก็หลายหลาย เพียบเลยนะคันสิว่า อ้าว มีฮอดไก่ขันอยู่นี่บาดนี่ หลายเลย อันนี้เป็นซี้นแห้งสวรรค์ ซี้นสวรรค์ ซี้น นี่นะ ซี้นสวรรค์ เป็นซี้นหมูหรือเปล่า ซี้นหมู อ๋อ ซี้นสวรรค์ เป็นแผ่น เดี๋ยวซื้ออัวนี่ไปลองนะทุกคนเนาะ นี่ อัวนี่ไปลอง อันเท่าไหร่เนาะนี่ อัน 12 อันละ 12,000 บ่แพงทุกคนเนาะ อันนั้นน่ะ เอาสองอัน อันอย่างละอัน โดย แล้วก็มีปิ้งหมูไปอย่าง แบบเพิ่นมานี่แบบส่วนหลายเพิ่นซื้อไปขายต่อบ่ แม่นแหละ อ๋อ อันนี้เป็นเอามาขายส่ง อันนี้เป็นหม่องขายส่งนะทุกคนเด้อ ตุ๊ดเอาเงินในถุงจ่ายเดี๋ยวนี้ เท่าไหร่ 24 บ่ 24 เดี๋ยวนะ มาถ่ายยูทูบเกี่ยวกับอีหยัง แบบเขาท่องเที่ยวมาจากสะหวันนะเขตตัวใด บ่ มาขี่รถมา ขี่รถจักรมา ขี่รถจักรมา เออ ขี่รถจักรมาจากสะหวัน ย่าต่างเที่ยวเนาะ มาเข้ามาคำม่วน บริคำไซ ชัยสมบูรณ์ เชียงขวาง หลวงพระบาง มาเลย แล้วก็มานี่เลย อยู่ตัวเมือง อยู่ตัวสะหวันนั่นเลย เซโน เซโน ปิ้งไก่เซโนเด้ดังๆ ไก่เซโน อันนี้เท่าไหร่อันนี้นะ เพิ่นขายส่งนะ 6,000 อันนี้ขายส่ง 6,000 ขายพี่น้องเอาละแม่ เอา 5,000 เอาละ อ๋อ อันนี้ได้ซะ อันนั้น 10,000 เป็นส้มหยังอันนี้ ส้มหมู เป็นส้มหมู อ่ะ ซื้อซอยเพิ่นนะ อันนี้เนาะ เออ พอดีเลย ส้มหมู 10,000 6,000 บ่ครับ 10,000 10,000 อันนี้ 10,000 อันนี้ อันนั้นเลยซะ อาจารย์ อัน ซี้นสวรรค์นี่เลยซะ ซี้นสวรรค์สองแผ่น 15 สองซี้น 15 สองซี้น 15 เออ เอา สองซี้น 15 เออ ทอน 10,000 เอามาอีก 5,000 เออ เอาให้เพิ่นอีก 5,000 นี่เนาะ อันนี้มันหม่องราคา อันราคาที่เพิ่นขายส่ง เพื่อให้รถอันนั้นนะ เพื่อให้รถนั้นนะไปขายต่อเนาะ คักอีหลีเพิ่นเฮ็ด นี่ไส้กรอกนี่ครับ โอ้ ปิ้งปลาก็มีเนาะ ตรงไหนเนี่ย สิเรียกว่า เพิ่นสิปิ้งนำเลยเนาะ ปิ้งนำก็บ่ทันนะ ข้าวซอย อิหยังนะ แม่นหยังอันนี้เนาะ วัวเลือด วัวเลือด อ๋อ วัวเลือด โดย เป็นเคยกินเลือดหมูบ่ อันนี้ข้าวต้ม ข้าวต้ม ข้าวต้มตัดบ้านเฮาเอิ้น ก็เป็นจังซี่ ถุงเท่าไหร่เนาะนี่ ต้น ถุง 5,000 เอาอันนี้ถุงหนึ่ง เอาข้าวต้มตัด แต่ว่ามันสิเป็นแบบสามเหลี่ยมบ่อยู่นี่ สามเหลี่ยมทองคำอยู่บน อันนี้มันเป็นแบบสามเหลี่ยมนะ เอาอันหนึ่ง อันหนึ่งเขาซื้อไปลองมึง เอาข้าวต้มมันได้ซะ ข้าวต้ม มันบ่มีคนกิน อันนี้คือกันกับอันนี้บ่ อันนี้มันซื้อมารีวิวเบิ่งซื่อๆ กินบ่หมดแล้วนี่ โอ้ โดย ขอบใจนะ รีวิวคนเนาะ นี่ ข้าวจี่ปาเต้ก็มีได้ในบ้านเฮา ข้าวจี่ปาเต้อิหยังต่างๆ แล้วก็อันนี้เพิ่นจะคือไปขายส่งคนเนาะ ไส้กรอก ปลาทูทอด ยำก็มี ถือว่าครบเลย ส้มผักก็มีเนาะ กับข้าวก็มี กับข้าวแกง ไข่ปลา ต่างๆ เนาะ คือว่ามีครบ คักอีหลีอันนี้ ขายส่ง อันนี้เป็นบ่อนขายส่งซะเลยเนาะ เป็นหุ่มซื้อหยังวะนี่ เป็นหุ่มซื้อคักแต่บัดนี้ เออ จักลูก อันนั้นน่ะ เออ เพิ่นหุ่มกันซื้อคักเลยว่ะ เพิ่นว่า ที่ฮักเงินเนี่ย บ่มีเบอร์ 10 เอาเงินพอดีให้หนูนี่แหละ เอา บ่มีพอดีมันหมดแล้ว มันบ่มีเงินพอดี เอามาเท่านี้เลย เออ เอา ซื้อขายกันแบบนี้เพิ่นเนาะ เลือกเอา เลือกเอา ผู้ใดมักแบบใดก็เอาแบบนั้นเนาะ ส่วนหลายก็สิเป็นพ่อค้าแม่ค้าที่เพิ่นซื้อไปขายต่อ เฮ็ดคักอีหลีนี่ โคตรตึงเลยฮะ ร้านนี่ตึงสุดดอก อันนี้มัน เพิ่นขายถืกบ่หรือว่าแนวใด ร้านนี่ ทั่วเป็นร้านทั่วไปก็มี อ๋อ บ่แม่น อันนี้เด็กขาย เด็กขาย โดย ซื้อไปเลาะขายนะ อ๋อ เออ แล้วเอามาเด้ เพิ่นก็เฮ็ดข้าวต้มเนาะ เจ้าแม่เอามาบักหลายหนึ่งจักนี่ฮะ หมดแล้วบ่จักนี่เนาะ อันนี้ข้าวต้มส่งเจ้า หมดพอดีละ สาม ยังหน่อยเดียวเนาะของแม่เพิ่น เขาตื่นบ่ทันเนาะจริงๆ คนพื้นที่เพิ่นบอกว่าประมาณ 3 โมงเด้อว่ะ 3 โมง ป้าว่าข้าวต้มนี่นะ ได้จังไง เอาซื้อไปลองเบิ่งซื่อ เออ อ๋อ ขอบใจหลายๆ อันนี้ซื้อถุงนี่ 5,000 เขาไปขายแบบ 8,000 แปด อ๋อ ขายห้า ขาย ซื้อถุง ห้าขายแปด ซื้อห้าขายแปด คู่ทั้งหยังแม่นบ่ แม่น เจ้ามันก็มีหลายบ้านหลายซอยเด้อเนาะ เออ เจ้าไปเต็ม เอาสมมุติว่าไปเส้นเดียวกันมันจะ บ่แหละ เขาคันแบบ แม่นบ่ คันคนพื้นที่มันสิไปแยกต่างหากเลยเนาะ แยกไผแยกมัน ไปเดียว เฮามาเส้นหลักซื่อๆ แต่มันสิมีแยกออกตามหมู่บ้านต่างหากอีก เออ โอ้ย ใส่นี่ อันนี้แม่นหยังเนาะ ข้าวสังขยา ข้าวสังขยา แต่เป็นข้าวก่ำบ่ อันนี้ข้าวสังขยา ข้าวก่ำ อันละเท่าไหร่เนาะนี่ 5,000 ข้าวสังขยาทุกคนเนาะ อันนี้ 5,000 นี่ เอาลอง เอามาอันหนึ่งเนาะ นี่เด้อ แม่ค้ามาก็อุดหนุนเพิ่น แต่ต้องมาแต่เช้าเด้อทุกคน ตลาดเนี่ย ยังมีโอกาสได้เนาะ ขี่รถเนาะ เฮาอยากไปตอนยังแข็งๆ นี่แหละ ย่างไปกันต่อ ได้หลายแต่ตอนนี้เนาะ น่าจะกินบ่หมดแล้วทุกคนเนาะ กับข้าวก็เป็นตาแซ่บอีหลี พะโล้ก็มี ซุปหน่อไม้ ฮะ ซุปผักหยังนอน ผักหยังนะ อ๋อ ซุปผักรวม โดย อ๋อ ดำๆ นี่ได้ใช่ โอ้ย คือบ่เคยได้ยินชื่อ แจ่วโอดนะ โดย แจ่วโอดดิ เป็นว่า บ่เคยกิน บ่เคยกินจักเทื่อ ขอบใจเด้อ เด้อ โดย เจอของแปลกไปเรื่อยๆ เนาะทุกคน เอาไว้เนาะ อาหารประจำพื้นที่ มันใส่ไปเรื่อยๆ เนาะ ปาเต้เนาะทุกคนเนาะ บ้านเฮาสิแบบตัดเอาไปใส่ อยู่บ้านเฮานี่เพิ่นสิตัดเป็นแผ่นเนาะ เป็นแผ่นแล้วก็ใส่เป็นแผ่นเลย อ๋อ ใส่ อันนี้เป็นหมากหุ่งบ่ หมากหุ่งกับแครอท อ๋อ บ้านเฮาสิเป็นใส่เป็นแบบแตงเด้อทุกคนเด้อ นี่เจอแบบใหม่อีกแล้วเนาะ ก้อน 6,000 พันทุกคน ถืกแท้วะ จะไปขายประมาณ 10,000 เนาะ แม่นบ่ของไทย อ๋อ มีแจ่วให้อีกเด้นี่ฮะ เขามีกะจีปาเต้ มีแจ่วพร้อม ข้าวจี่ปาเต้ มีแจ่วพร้อมทุกคนเนาะ เพิ่นจะบ่ใส่เป็นแตง เพิ่นจะใส่เป็นแครอทกับหมากหุ่ง แล้วก็เป็นหมูยอ คักอะไรอย่างนี้เนาะ อ๋อ ขายจังอันนี้คือหมดแหละ ขายดีแท้ คือว่าเฮามาบ่ทันนะทุกคนเนาะ คือมันขายดีแฮงเลย มาแต่เช้า อันนี้ก็จะเป็นมาข้างนอกนี่ก็จะเป็นหมวดเป็นแบบว่า เป็นผักเป็นหยังเนาะ หมากหุ่ง อิหยังต่างๆ ว้าว หมากกล้วย หมากหยังเนาะ ที่เพิ่นเก็บมา หมากหุ่ง หมากกล้วย หมากสาลี ก็เป็นแบบผักแบบบ้านเฮาทั่วไปเนาะ ปลายังเอ่ยนี่ ตัวน้อยๆ นี่ อันนี้ปลา อันนี้ปลาอันเมื่อกี้ ปลาจานเนาะ ปลาจาน ปลาน้ำเฟิน ปลาน้ำเฟิน ปลาคิง โอ้ คือหลายปลาแท้บาดนี่ โดย ขอบใจเด้อ เนาะ ก็จะมีผักทั่วไปทุกคน บางคนก็เอาโคมมาเลย เอาโคมมาแบบ มาขะ มาอันนั้นเลยเนาะ มาเยียงเบิ่ง มาซื้อ กล้วยก็หมากใหญ่ หมากใหญ่แบบนี้เลย มีข้าวโพด ผักคะ อันนี้ยอดมะละบ่วะ แม่นบ่ ยอดมะละ มีหยังก็ ผักหาดบ่ ยอดผักหาด เอาแล้ว เจอของแปลกอีกแล้วบาด จั่งใดเนาะ โดย ขอบใจเด้อ เอา มันเพิ่นคือบ่มีของป่าแบบผักอิหยัง บ่มีสัตว์เนาะ ฮะ แบบมีสัตว์ อ๋อ สัตว์ป่าก็มีเนาะ อ๋อ ค้างคาว แม่นบ่ค้างคาว อ๋อ อันนี้กระฮอก ฮะ กระฮอก มันมืดเนาะทุกคน โอ้ บ่ได้เอาโคมมาเว้ย บ่ เจ้าบ่เสียบนะ มันมีแฟลชนี่ เอ้ย โอ้ย เอาเปิดแฟลชให้แล้วเนาะทุกคนเนาะ อันนี้เป็นกระฮอก แล้วก็หนู อันนี้หนูบ่ บ่ อันนั้นก็กระฮอก อันนี้กระฮอก แต่ว่าเพิ่นเฮ็ดแล้วเนาะ เพิ่นเอาขนออกแล้วนะ อันนี้ได้ซะ อันนั้นน้ำผึ้ง น้ำผึ้ง น้ำผึ้งสดเลยบ่นี่ แม่น ขวดเท่าไหร่เนาะนี่ อันโลหนึ่ง สั่งเป็นกิโล โลหนึ่ง 150,000 อ๋อ เพิ่นสั่งเป็นกิโลทุกคน โล 150,000 ขวดนี่ก็ประมาณลิตรกว่าไปเนาะ เกือบจะ 2 โลแล้ว อ๋อ ขวดนี่ก็ 2 โล นี่เนาะ มีค้างคาวยังอีกหลายอย่าง ปลายังเนาะนี่เอ้ย ปลาน้ำลีก ปลาน้ำลีก ปลาใน ปลาน้ำลีก ปลาในเนาะ บ้านเฮาเอิ้นปลาใน อันนี้ปลาเป็นปลาธรรมชาติบ่ หรือว่าเลี้ยง ปลาธรรมชาติ ปลาธรรมชาติทุกคน คือโตใหญ่แท้บาดนี่เนาะ ใหญ่กว่านี้ก็มีอีก คะแนนว่าสดแท้มันคือบ่ดู เจียมเสื้อเอ้ย เจียมมาเสื้อ มันบ่สดแล้วของแท้แหละ อันนี้มันเขียดหยังนี่ เขียดตะปาด คือกันบ่ ทางนี้เอิ้นคือกันบ่ ตะปาดแนวนึงต่างหาก อันนี้เขียดหยังนี่ นี่โตโกโย่นี่เขาเอิ้นโตขายาว โตปาโย โตปาโยขายาวทุกคน เจอของแปลกอีกแล้วว่ะ โตปาโย โต บ่แม่นเขียดตะปาดเด้อ อีกอย่างหนึ่ง อันนี้ก็มีประมาณนี้แหละเนาะ เพิ่น บ่เป็น เอามาถ่ายคลิปเบิ่งซื่อๆนะ อันนี้เป็นค้างคาว เอ้า ค้างคาวมันกินกันได้ไดวะ เฮ็ดเมนูหยัง เฮ็ดอันหมก ว้าย บ่เคยกินเลย เห็ดปิ้ง แต่บ้านเฮาเพิ่นบ่ได้กินเด้เนาะ เพิ่นบิน บ่ สะหวันนะเขต สะหวันนะเขต แต่มันสิบ่มีถ้ำเด้แถวนั้น บ่มีถ้ำ บ่มีภู มีหยังเลยแหละ เป็นท่งเพียงเลยได๋ มันมีถ้ำมี อันนี้เป็นผักกูดบ่ แม่น นี่ครั้งแรกในชีวิตนะ เห็นผักกูดนี่ เห็นแต่ในคลิป ผักกูด นี่คือผักกูดนี่ ผักก็อยากแปลกเนาะ ผักครับ เด้อ บ่เป็นหยัง มีทางใจบ่มี แม่ลงเมืองอันบ้านลูกสาวอยู่ท่าแขกนี่ก็หากินก็บ่มีผัก อันนี้เพิ่นเอาไปเฮ็ดหยังกินแม่ผักกูดนี่ อันนี้ผัดใส่หมู ผัดใส่หมู เออ เอาแล้ว ใส่หมูหรือว่าเอาต้มปลาแกงปลาใส่น้ำแล้วเอาส้มใส่หน่อยนึงกินแล้วแซ่บ